သာသနာတော်နှစ်2559ခုနှစ်ကောဇာတက္ကရာထောင်3ခုနှစ်နှစ်2023ခုနှစ်နှစ်ဒေါ်လာ3ရက်2012ခုနှစ်ဒီဇင်ဘာလ4ရက်မန္တလေးတိုင်းဒေသကြီးချိုင်းသာဆံမြို့နယ်28လမ်း89ရှစ်ဆယ်လမ်းကြား28ရက်ကျော်တန်းနေရွနန္ဒမာယောဘုရားပူဇနီးယကွဲတော်နှင့်ဘုံသွန်းလောင်းအသင်း9နှစ်မြောက်အထိမ့်မှဖြစ်ဖြစ်စေရင်ကျင်းပပြုလို့အပ်သည့်ဓမ္မသဖြင့်အခမ်းအနားဝယ်ခြိုင်းသာဆံမြို့နယ်89လမ်းတရုတ်တန်းမိဘနှစ်ပါးအဟုထားရေကုအောင်သိန်းဒေါ်အေးဖြူသားမောင်ကျော်မင်းထက်မောင်ကျော်မျိုးဆက် ဘုရားအောင်ကျော်ခရီးဝတ်စတုမိသားစုဤအမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်လောကသားတို့အတွက်ရဘုရားဤကျိုးပန်းခြင်းအပိုင်း30ရှိတရားဒေသနာတော်ဒီကနေ့ညတပါးသဖြင့်ခန္ဓာကိုယ်ရှင်ဖုံးတော်သခင်ရှင်တော်မြတ်ဖျားဤမဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူဖတ်ဆိုအပ်တော်ဝန္နနာပနာမအာတိတခထာကိုယုစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပကောတိဟိတိယပမေယံကာလံကရွန်တော်ဒိဋ္ဌကရာတိခေရံကတောလောကဟိတယာနာထောနမောမကာရုဏိကတ္တတ္တာ ယောနာထောဝိနိယမြာစွာတတ္တဝါဤ ချမ်းသာစီပါလူလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖျားသည်ကပ္ပကောတိဟိပိဂရေကဘာအရေအတွက်တင်ချာတို့ဖြင့်တော်လဲအဘယ်မယံရေတဲ့တိုင်းတာဖော်ပြခြင်းငါမဆွမ်းနိုင်မှာတော့ကာလလျာတင်ချေသိနေပါရှိကြသောကာလပတ်လုံး လောကဤတရားတတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိတကရဏိယဥ္စာအသက်ချင်လက်အင်္ကာမိတ္တကြီးမှာတမိတာနှင့်တထာဇနီဆွဉ္ဉ္ကြီးဟုကျက်သီထဝေငါသက်အစုံအလုံးခဲရင်တော်မူရုပ်ကိုကရောတော်ဖျားဖြစ်ရန်ဤတန်ကြုတ်ကုတ်အထုတော်မူရသည်ဖြစ်၏ ခေရံလက်ချေမြေလုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပေမညင်တို့ကတောဘဝတဏ္ဍံချိန်ဖျားစွာရောက်တော်မူခဲ့ရရှာနေပြီမဟာကရုဏိကတ္တတဝါမြရင်ဝေတာကဲ့သို့တနာချိတ်ခေမဟာကရုဏာစင်ဖြစ်တော်မူသောတတနာတတဝိနည်းများစွာတတဝါဤ ချမ်းသာစီပါလူလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထူရှင်တော်မြတ်ဖျားအားနမောယုတိပြောင်းပြောင်းမန်ကိုလျော်၍ကရောယုအကျိုးရှိခိုးခြင်းသည်အတုဘဝတုစင်စင်မသွေဖြစ်ပါစေတည်း လောကသားတို့အတွက်ယဘုရားဤကျိုးပန်းချက်အပိုင်း38ဘုရားမြတ်စွာလောကမှာပွင့်ပေါ်လာပြီးတဲ့အချိန်ကစပြီးလောကသားတွေရဲ့အတွက်အကျိုးစီးပွားရှိရာရှိကြောင်းမနေမနာကျိုးပန်းအထောက်တော်မူခဲ့တယ် သူတို့ကျိုးပန်းအထုတ်တဲ့အခါမှာလောကသားတွေရဲ့အဆင့်အလိုက်အကျိုးစီးပွားတွေကိုရရှိပြီးတော့သွားကြတယ်လူတိုင်းလူတိုင်းအကျိုးစီးပွားရသလားလို့ဆိုရတဲ့ပုဂ္ဂိုလ်လည်းရှိတယ်မရတဲ့ပုဂ္ဂိုလ်လည်းရှိတယ်ယေဆောဗျာပွင့်လာတော့အားလုံးအတွက်ပွင့်လာပဲသို့တော့ ယူရဲလူရတယ်မယူရဲလူမရဘူးဆိုတာဒါလောကသဘာဝပဲ
เมื่อสัปดาห์ที่จบอาทิตย์มุกการ์ดลูกก็ได้อารมณ์ด้วยก่อนอยู่ชั้นนั้นยาสีนั่นเนี่ยนิรันดร์อยู่ยอมยากรับเองทุนนิรันดร์ได้ไล่หน้าจิตตุเนปุกุริกะยาสีบีทุนนิรันดร์ได้ไล่หน้าจิตตุมุ่งมาจูเรปุกุริกะไม่อยากรู้เลยแต่ในประเดี๋ยวเมื่อสัปดาห์ก็ปนัยจิตุเย่ไม่เอาเชื่อเชื่อจัตตาราสีเด็กบ่ มาตาเดนเนี่ยเบิกสามาเบิกสี่ปอยศวิยาฮะนิพพานสุรากุลเลหอบยาเดนิพพานยาวจังเดียกุลเลหอบยาเดตัวดูไรนิพพานยาวตลาลุสมยาภูพระพิลุไม่ยาวยาดาเลลุมีเรฆามายศวิยาฆะอุปมาเนี่ยสิมยาเด ทุกข์ก็มีคนทุกข์ได้ปกุกะราชาโยบีก็ปุณณาจิตุสโรยศวิยาก็ปุณณาก็เป็นพิมพ์บีโรมีคนทุกข์ได้ราชาโยมิวมาเมื่อปีราชาโยมิวจีเด็ดเด่นนี่เนี่ยราชาโยมิวสุรากุลเลยเปรียบยานนี่เนี่ยราชาโยมิวยาวเด็ดแรงกุลเลยเปรียบยานนี่เนี่ยตัวโตแต่ชั่วปกุกะเรียราชาโยยาวเด็ดแต่ชั่วปกุกะเรียไม่ยาวผู้ ความเชื่อเรื่องสุดปุณณาจิตอาศัยเลยทวีรบยอดเลยหลังยาวอันใดตัวเองยาวมาเป็นมาตัวเองเนาะไม่ยาวผู้ทวีรมาดาวมาเยาว์เดบุกุรีด้วยทวีรมาดาวมาสีกว่าหูลุบสีเอริได้ไหมยาสับยาในบางกุเลหอเลในบางยาวจังเดียกุเลหอเลตัวนี้บางยาวจังเดียกุไม่เชื่อมุสุยในบางเป็นนี่เนี่ยมันยาวไหนผู้ ขอเรื่องปกุมาดาวมันสิ่งหูเราไม่ปกุมเราเรื่องปกุฎาดาวสิที่เรื่องที่สามเรื่องอุปมาเรื่องคุปยาเมื่อส่วนยอกาวิรณาพิลุเสียวงาสิญญ์เนี่ยสิบีเรยอกาเลสิเรยอกาเจ้าเดชสิเลสิเรสิญญ์บีเรเสียวงาสิเรตัวเราลุนาเราเด็กปกุกะอะไรสิ่งกูมาดาวผู้ส่วนยอกามาเจ้าผู้ท่า เสียมาเลยเปลี่ยนมาสิวเสียวมาเลยเปลี่ยนมาสิวที่เกิดสามมาตาวเด็กปกุฎเด็ดตาดาวสิเด็กอ๋อเอานั่นเลยเมื่อสัปดาห์ที่เองกรมเนี่ยน้องกันได้ด้วยจูซีบ่าวสองยี่ดาบชิบิเมลุน้องกันได้มาก้าวยูชันน่ะยาจารามหูไม่ยาดากันหรอกก้าวยูชันน่ะเมื่อสิลุเลยมหู ก้าวยูชันน่ะยาสิระเด็ดนิลังเมื่อสิลุเลยมหูมันเลวลุไม่ยาดาสุรอมันเลวเด็ดปกุยเอ็บเจ็ดตาสิ่งเช่นเดียวกันเลยที่เราสอนมาบอกเอ๊ะท่านเจ้าบอกยาสับยาที่เก่งกรมยาพยายามจะตัวยาวปีเรนเอาหมาเส้นนิ่มยาวพยายามจะตัวยาวปีรอเส้นนิ่มยาวแต่เราอาศัยยาวไม่สนุกสิ่ง เลเซอร์ลินนี่อยู่มาเป็นมาตรินต้องว่าสุดเลยลูกสุนุชิปาลิลีก็สุดเลยอยู่อายะนิมาสีเลยรักขิตาสุดเลยโตจีเดก็พัฒนาลาลูกคอเลยลาบาร์เลยอินยิมีอามาสาวลูกทารีก็ไม่ทันเจ้ามาจะสอบยาตรินต้องนิทัยเนี่ยลูก พระพิลุมีสอบยาดีกว่าจ้าลายาเดลเลอร์สุลุชิก็ต้องมีปีมาเมื่อสอบยาวาสุลุเตรนต้องบีโรวาจุกาละก็ต้องมีปีมาเตรนต้องนี่เลยใช่ไหมตั้งอาอุสุนสุจามาเชมยามูริพิปวาลาเกลอุบลีเยียกิสาดกุเนปัตเตบีโรเชมยามีจะพ้นเนจะพ้น เนาะใครยังมูริพิลล่ะเชื่อมยาจาเลยเชื่อเต็มพิอมูริพิลล่ะพิลล่ะเริ่มยาสอบยาเด็กเองก็เริ่มยากะเป็นแบบมาไล่ไปเนี่ยนิยมจ้าบุมิวมิวฮอบีโรนี่นายเสียสับไปตอนเลยตัววารีเอตันนมาพิเศษนี่เลยกอร่าเรียมามานาเรียลุสเลยลุสระจารีกะอันดามันจีทวาร์เลย
Mana the Azura, Madamaketan. Mahoma Kamu, so they say that they are Niarema, Mangamu, Mishivu. A new day Tara de Sidi Aleve, Niarema, Mangamu, Mishivu. Ninumu, Shasida de Diari Dalim Chile. Luria, a semi Pilla Javi solution. Don't do thin yimya need it, say no arrow. Ayaya Quinlo Bido, Nida Jadole. When you mean you chill at Isore Kajaro, a day well, yes, I will quimble on Nanyahu. Me dazu read when Maleve Dilove, Sanimon and Jam Ale di Dime, Nasoma, Sanimon and Nayole Que, Me dazu le Queja, Tari the Vidi Chinian Le Medeja, Pacho, Dilupia, let us say, Goda Lusure. Toda tamu ye Upanaha sore new diri tamu ye Dari jana pshita Eri Sikhema pshibola rade Sodiari mapeshana in the ya Mamanari yenka miro new diri ne luriha Pianli viro ni naibi Siza nilo on lopo Ninyo ons Pian viro siza bebosa Long kayene ne tamu shi ကိုယ်တော်ရဲ့ပုဂ္ဂိုလ်နှစ်ယောက်ဟာပြန်လည်မေတ္တာတွေခံချောင်းနေသည့်အတွက်ကြောင့်ပြန်လည်တင့်မြတ်ဖို့ဆိုတာတော်တော်ခဲနေတယ်။ဘာဖြစ်လို့ခဲနေလဲလို့ဆိုရင်အညုအတေးဆိုတဲ့တရားဆိုတွေကြောင့်သာလင်ဖြစ်တယ်။အဲ့ဒီအညုအတေးဆိုတာတွေဒါတွေကိုဖယ်ရှားပြီးတော့စိတ်နှလုံးအေးချမ်းတဲ့မေတ္တာတရားတိခဏ်ချင်းခွင့်လွှတ်ခြင်းဆိုတာတွေနဲ့သာလင်ရနိုင်တယ်ပေါ့။ရသဗျာရဲ့တပည့်လု
พยาสมาราดิเวนนามเท่าไหนละอ๋อตุรุฮะดูเนี่ยดูจะเพ่นเนี่ยจะเพ่นขึ้นมาลงไหนอ๋อพิจารณาจ้าดาวสมาญาสวาญาเจียนเจียนสมาอวาราปีตรงเลยที่ฮันนี่ฮะนายุมุมิสิจาวูนายุมุมิสิโรญาสวาญาที่เก่งกุรอมยาฮะเชิงโกยูสองสายเนี่ยนี่อาภิเษกงานดีมาสิเนี่ยเชิงมาตุรุ อ่ะเชิงอาดาลินจะช่วยกันสร้างกูจะไหนนับเป็นตัวจ้าที่เชิงมาบารีเปียวเปียวน้าเวมามหัพูสบีเนี่ยสวาบยาเสวามยาวจ้าละปาลีเดียกะโตเปกูจะบารีจ้าตัวอย่างนี้กูสมว่าอวาราปีบีโรจะบารีจ้าตัวเลยเนี่ยสวาบยาเย่อมูยากูจิไลทานเนี่ย ยันดอริกาหน้าเลยจ้าเลยยันสอบยันนักกับดูมาไลฟ์เฟมิชิบุแต่ว่าเรื่องที่เป็นงานยูบีโร่ไปดูกูมาไม่เปลี่ยวไปเนี่ยจ้าตัวเรื่องนักกูมาไลฟ์จ้าอยากบุอารมณ์หันหน้าเลยจ้าเลยยันสอบยันเลยอันนี้มาพิสูจน์ลูกจุ้ยเลยยันดอริกูต้องทุ่งช้าพิสูจน์บีเปิดตัวเมื่อสุรามาเปลี่ยวไปเนี่ยมีมีที่เป็นงานกูมีมีกูเรื่องยูบีเด็กครับ มันได้ยันเลยยันต่างกูอวาระเปย์บีโร่จ้าตัวเลยเอเรื่องจ้าตัวเราฮะยันสอบยันแต่ตอนลีเซ่ลีนิเทย์ยังก็ต้องมียันนี่เอพยศสูงมากแค่เด็กอันนี้ท้าวน้าสงสมาอวาระเปย์บีโร่ทัดตัวเลยปาลีเลียกันจ้าเป็นกูอุติบีโร่ทัดตัวเลยเข้ามาหลังเขยี้จ้ามา เจ้าสิเรขี้เส้นเลยดีกว่าปารุสอปาลีเลียก็ยัวโตจีเรไม่ยาวเข็มยาสับยาจ้ามาปาลก็ล้อนะล้อนะก็สุเรยัวลีเดียวสิเรเอ็นยัวลีนั่นเองก็ปาลก็สุเรยัวลีเวนั่นแหละมิวก็อุปาลีสุเรตเทียจีไปเนี่ย ซาลุงันเราได้ยัวกันเลยได้ยัวบ่ซาเชได้ยัวกันเลยได้ยัวเอรียัวกันเลยนามาตัวอย่างเจ้าเนี่ยที่คุ้มมาไปดูเรื่องตรงนี้เลยส่วนไปคุ้มสุดเลยไม่ทิ้งยาเรื่องตรงนี้ไปคุ้มสุดเลยแต่ที่ยานะเสียงยา เชียนนารุเชียนนุรุดารุเชียนบดียารุเชียนกิมิลารุเนี่ยดูรู้ว่า
Kabilu mu data upsi biro. Yasa biada ke inkuramnyata. Soso gabe adana bang wembiro jaham jubi. E sisi dvare shwangeli ni masire. Toya re madrenta unire buku. Ika sari lo kore. Ika sura dvadi sari sura. Cinta unni thai na. Dure ni re. Loka ma dure ni re sura le. Kongi temyu be. Loka lure hati ure sui. Pjene. Pjene biro. Lowli pjete lo kore. Seda jare. Taja bo. Dure mani taja bo. Nezo na udo udilu ni jare. Hori yan do aro. Kude ali ne ko na londe biro. Padu ne ma mei ma fue bu. Toya li te yua. Palaka lona ka sura yua li ni ma shire. Toya jang li ma dvare tren do ne. Kabilu miuda. Jan do dvare shite po. Eri lu dvare e se zin ni re kuro si mia sab ya. Lanka yi ma. Wenyao biro. Toya ye chao ma. Kana wenyao biro. Soma ora pigen. Emdama ijan nyin chanswa, isi ti nyin swa nire, yanoha, yasavya chwala rane tabyayne, wajivunga ri piulu, yasavya rike ingoram yaga, tuye ni itayi chama ine padavi mimyan pire ka, te yarama hobyo biro, vedwaro unso, eri sache de palaka sure yuali shibe ma. Waroji tu, yasi tasun cewone waroji si. Pasi na wanda tayalu kore. Emdan cimare waroji, wabi nega miare. Eri bema peduri neja rongso. Tiba seku yama idere yare si nuroda. Tule tagiwi menawe. Si nandiya, naudeka si kimila. Shinki mila sarale, tagiwi menave, yasavyaye, sviram yuro hiriya. Eri jihando tomaha, ashi waro jire ma. Tomaha ni javi melu, alon ninyusa ni thanya. Rajam yasavyaya chua dware. Eri waro jiga leve, samcha dhare waro ji. Tosa te yao shire. Awenwa ni nama. Dosa. Kaya bala lu kore di doji u tenden sao sao nire. Sao da u di ma cha thara. Yaswa vya chua dwa bido. Eri yano do ma zrendo ne. Ni yao de ka jaro. Kekwa ma si de. Dosa yao jaga. Yaswa vya gu mien lai ta ne. Di dore mawema ne lo sumiro, trebiro handare. Yasa vyaman tu madivu bo. Madivu kurojirava lare, honjirava lare. Di dore ma nejare kurodoma ga alonji nyote. Di kuroga, di dore yaula lo shi, anawshamya lomala lo dusite ma shilo. Shemya dore mwenge wane lu, kipapani sibiro dare. Tu dare atangu, padua jaro so. Malamakan kamathanyangli ma shire, shen nurodaka jare. Shemya mwenge wane, malake wane lu, obyore sakahu jaro. Shen nurodaka trachi laito, yasofi hapshene. Dane turuga alonji nyutao. Dabare Phyao Dhamma Chowu Chane Kuro Nabhago Ngasendu Miyaswa Phyao Chualavi Doye Seya Phyao Chualavi Sobiro Janoriha Khatvatakli Chaungani Sembiro Miyaswa Phyao Dhamma Ukhajare Dosaun Yau Chagule Dhammadane Dhangaruye Seya Mintaseya Malohune Lambiro Pyobhi Miyaswa Vyadake Nguro Miyako Dwabiro Khiyucho Sojane. Khiyucho Sobiro Vajivunga Pyu. Miyaswa Vyadake Tudre Khenjentare
နေရာလေးမှာထိုင်ပြီးတော့ထုံးခံတိုင်းပဲဇမ္မာကြီးကောင်းကြရဲ့လားနေကောင်းကြရဲ့လားဆိုရင်ယနေ့ခေတ်လူတွေမေးမြန်းတယ်လို့ပဲမြတ်စွာဘုရားဟာလဲရှင်နုရုဒ္ဓတို့ရှင်နန္ဒိယတို့ရှင်ကိမိလတို့ကိုဇမ္မာကြရဲ့လားဆိုတဲ့စကားလေးစပြီးတော့မေးတယ်မေးတော့အဲ့ဒီယန်းတွေကလည်းထုံးစံအတိုင်းတပည့်တို့ကျမ်းမာကြီးကောင်းကြပါလေဆိုပြီးနောက်ဗာမေးတော့ဆိုမြတ်စွာဘုရားမင်းတို့ဒီတောထဲမှာနေတဲ့အခါမှာတဦးနဲ့တဦးညီညီညွတ်ညွတ်အချင်းမများကြပဲအငင်းခုံမရှိပဲနဲ့တဦးနဲ့တဦးမေတ္တာမျက်လုံးနဲ့ကြည့်ပြီးဘယ်ပုံနေကြသလဲသိချင်အခုလိုညီညီညွတ်ညွတ်သုံးပါတုံးနဲ့တူညီရင်အကူပမာချစ်ခင်သောမျက်လုံးများဖြင့်ချစ်ပြီးတော့ညီညီညွတ်ညွတ်နေကြတာလဲဘယ်လိုစိတ်ထားနဲ့အခုလိုညီညွတ်နေကြတာလဲဆိုတာကိုမြတ်စွာဘုရားမေးမြန်းမေးမြန်းတဲ့အခါရှင်အနုရုဒ္ဓကစပြီးတော့ဖြေတယ်ရှင်ဖျားတဲ့တပည့်တော်တို့ဟာတပားနဲ့တပားအငင်းပွားစရာလည်းမရှိဘူးအချင်းချင်းမေတ္တာမျက်လုံးနေနဲ့တပည့်တော်တို့ချီးရှုဆက်ဆံပြီးတော့နေကြပါတယ်ရှေ့မာရောကွယ်ရပါတပည့်တော်ဟာကြံတဲ့နှစ်ပါးအပေါ်မှာအကျိုးစီးပွားကိုလိုလားတဲ့မေတ္တာမနှောကန်စိတ်ကိုထားပါတယ်စကားပြောစရာရှိလည်းပဲမေတ္တာစကားပဲပြောပါတယ်အလုံးလုံးเสียရှင့်လည်းပဲမေတ္တာနဲ့ပဲအလုံးလုံးပါတယ်လို့ညာတော့အဖြစ်လူတွေစဉ်းစားကြည့်တော့အတူတူနေကြပြီဆိုလို့ရှိရင်မေတ္တာဟာထားခဲ့တတ်ကြထားခဲ့တတ်ကြမိသားစုထဲမှာကြည့်မိသားစုထဲမှာမေတ္တာမနောကံဆိုတာစိတ်ထဲကိုကသူ့ပေါ်မှာအပြစ်ကိုမရှာဘူးအပြစ်ကိုမရှိဘူးနော်ချစ်ခင်ပွဲရာအခြေအနေကိုသာရှုတယ်အဲ့ဒါလို့မဟုတ်ဘူးအပြစ်ကိုရှုနေမယ်ဆိုလို့ရှိရင်မေတ္တာဆိုတာဖြစ်နိုင်တာမဟုတ်ဘူးတခါဝစီကံအနေနဲ့ပြောမယ်ဆိုရင်လည်းမေတ္တာဝစီကံရှိဖို့တော်တော်ခက်တယ်တော်တော်ခက်တယ်အတူနေပြီဆိုရင်အပြောဆိုကစပြီးတော့ဒီချူတာတဲ့အပြောတခါတလေပြောမိချင်မှပြောမိတာချုံတာတဲ့အပြောတခုကိုမကြိုက်တာလုံးလို့ရှိရင်ဖြစ်တော့ဖြစ်တော့နဲ့ပြောလို့ရှိကြတယ်လေနော်ပစ္စည်းလေးတခုပြစ်ထားရင်ယူထားပြီးနေရာတကျမထားဘူးနော်ပြစ်ဆက်လက်ခတ်ထားကြတယ်နဲ့ဆိုပြီးတော့ဒီလိုမတည့်တဲ့စကားတွေပြောကြတယ်ဘာမှလုံဖို့မရဘူးအလကားလူစသည်ဖြင့်မေတ္တာမနောကံမထားနိုင်ရဘူးအတူနေပြီဆိုမေတ္တာကာယကံဆိုတာလူတယောက်ဟာမတော်တဆတစ်ခုခုပြစ်ထားခဲ့လို့ရှင်လေကိုပစ္စည်းလိုသဘောထားပြီးတော့သိမ့်ပေးတယ်အဲ့ဒါလို့မဟုတ်ပဲနဲ့ကိုပစ္စည်းတောင်ကုန်သိမ့်မော်မရဘူးပြစ်ဆက်လက်ခတ်ထားတယ်ဆိုပြစ်တော့ပြစ်တော့ပြောလို့ရှင်ဒါမေတ္တာကာယကမရောက်ရဖြစ်တယ်ရှင်နုရုဒ္ဓတို့သုံးပါးကတော့အဲ့ဒါလို့မနေဘူးနော်စိတ်ထဲကလည်းပဲတဝမေတ္တာတဝမှထားကြတယ်ဝစီကံအနေနဲ့လေတဘာတဘာခေါ်တဲ့အခါမှာအလွန်သိမ့်ဝိတ်နူးညံ့စွာခေါ်တယ်တဦးအပြစ်တဦးဘယ်တော့မှမပြောဘူးကာယကံအနေနဲ့ဆိုလို့ရှိရင်လေတဘာကဆိုပါစို့သူသိမ့်ရမယ်သင်္ကန်းလေးသိမ့်ရမယ်တပိတ်ကလေးသို့မဟုတ်သူတောင်းဝန်ယူပြီးတော့လှုပ်ထားတဲ့အမိုက်တွေလဲကျင်းတာလို့ပါတော့အပြိမတ်ဖဲထားလို့ရှိရင်ဂျန်တဲ့ပုဂ္ဂိုလ်ကကိုလှုပ်ထားတယ်လို့ပဲအပြစ်မပြောဘူးကောက်ပြီးတော့သိမ့်ပေးတယ်ကောက်ပြီးတော့ဆက်ပြီးတော့လုပ်ပေးတယ်ဘုသူ့ပေါ်မှာအပြစ်မပြောကြဘူးမြတ်စွာဘုရားကိုရှောက်တယ်ရှင်ဘုရားတပည့်တော်တို့ဟာရှေ့မာရောကွဲရမှာပါမေတ္တာမနောကံနေထားပါတယ်မေတ္တာဝစီကံနေထားမှာပါရှေ့လည်းအတင်မပြောဘူးကွဲရလည်းမပြောဘူးရှေ့မှာလည်းအပြစ်မပြောဘူးကွဲရမှာလည်းအတင်မပြောဘူးရှေ့မှာလည်းပဲဟန်လုပ်ပြီးတော့မလုပ်ဘူးကွဲရမှာလည်းပဲဟန်လုပ်ပြီးတော့မနေဘူးတဦးရဲ့တစ်ဖက်ကိုကူညီဖို့ပဲတပည့်တော်ကစိတ်မပြောင်းမဲနဲ့ဒီလိုကာယကံဝစီကံ
มโนกันสุเรมิตาล้วนชงทาเรอภิมูเรเนระเนรีด้วยจ้าทวีเรโลหะล้วนยินยุจาวาเรอลุยินยุเดแต่พันทวีเราสิเทมาบลูนนลงด้วยนองสุลุชิทีกนี้อาซาบีดูดูดูเนจาเรเทเมงาสิงาสันดาอุชิรามเดมูตุสันดาตุตบอจางานนี้เมงาตบอจางามนิวตู้ใจเนี่ยงานนี้แม่ลูกแต่การสิกันนิคิเป็นจังหวะกุศิกุศนาวพิเพธาปราตสิดาตาวัดเดนาวัดเดียตู้สิดาญาพิเศษยามีงาสันนาสุราศีรามเดมูตู้สันนาวุศีรันเดมีโรนิแม่ลูกทีโลนนลงตัวเองปีโรนิราบาร์เถ้าเจ้าวัดเดมีโรตัวมาจามาภาพยาตนามาไม่ใช่บ่าวสิคู่แข่งแต่คู่มาไม่ใช่บ่าวรู้เช่นนู้นเราได้ที่เราเช่าได้ทุกเดือนเช่นนั้นนี่อารู้เช่นกี่มิลลาร์รู้กันเลยจะวิ่งรู้กันเลยที่ใดมาเว้ยจีราชูราก็ทราบอยู่ไม่ทำยาลงเนี่ยไปจีแต่ขนาดเลยมาจะวิ่งรู้กันยาสองทูบีรู้จีรามีมิชิบูไม่ทำยาลงเนี่ยไปจีเลยก้าวหน้าเรื่องก็จะเปลี่ยนเลยก้าวหน้าอันนี้ท่าก็จะดุเลยก้าวหน้าอะไรก็จะเลวเลยกุศลศาสนาก็เชื่อไม่ได้มุตุศลศาสนาได้ไล่ไม่เอลุอันนี้เรื่องสิทธิ์มันนั่นลงด้วยเนี่ยทีลูอันยังนั่นต้องมาลงหากุศลกูกุศลศาสนาก็เชื่อไม่ได้เมเนตุศาสนาก็เชื่อได้ไล่ดีด้วยเจ้าอาลงหานิยมปีรอนิจาร์เลยแล้วก็ลูเรียนนิยมจาระพระเจ้าเลยลูกศิษย์กุศลนาเวสีนั่นเองดูสุรามามาหน้าลอนชีเดงาตบงาใจสุราหูสีนั่นเองยะแต่เพื่อนดาวูไม่ใช่ดาวูแต่เพื่อนดาวีตบศาสนาตีปีโรแท้เหมือนเดิมดาวูจันเนลูเลงาใจพี่ยามะงาสกาเวนาทามะงาจโยราเวลวะเมสุเรทีมามาหน้าดีลอนชีมาดีด้วยจ้าดูดีมายินยมุสระเวลามาชาบาริโอ้ดีฮันโอตงมากันสามบัดสามจักรเช่นเดียกันอาสนะสุราศีรำเดมูตุสนะเนี่ยยินดีไหมตงมาลงอ่ะทีลูสิทธาจารีด้วยจังอัพยานอันหลังดูไม่ได้ดูมาสุเรได้เอ็มดังมะยินยุจักทีตงมาจามาพิโอเสียสกามชิลาก็เปียชนะมุสุราลงวันชิวลงวันยินยุจักตั้งแม่กาตมะกะสุระตมังอสฏิติตมะโกโลสุระได้บาลุลุตะญีเด้เวตุยราแลตะบงซันเด้เวเปียวจะสู่จะราแลตะบงซันเด้เวเอ้อตมะกะสุระญีเด้ตัมโมระมานะญีนี่ดีด้วยจ้องวันตาจะเด้อวิวระมานะตะหยอกกะตะญูเปียวตะหยอกกะตะญูเปียวดาญูนี่ไม่ศีบูเด้สกาเปียวแลเวอาลองหาตะตันเด้เวถั่วจะเด้ถ้าจะมุลุตุรุตุมาเชมาบาระคุมาพิโอเสียมาชิลาองยินยุสิสัตย์ทีโลนี้เนี่ยจะวิโรดูนิจาระวาสุลยาสับยากะสมีเรหอบีอะคุลุสัญญาอภิเนี่ยนะตุรุวะทีตุมยาเอสันดาได้เนรเทมาตุรุวะเสียชาวเดสกาลีตะคุชีเนรมะมะตาตาลีทวีเราดูฮะกูกายะเนี่ยเนี่ยต้องมีสิ่งตัวเลยเว้ยสิ่งการเราจะสิ่งเทวะฮัลโหลที่เราพูดนะแล้วก็ลูเรฮะกูกายะก็ลูเรเป็นที่มันยืนยันได้ลูจ้าเรากายะก็จะคู่เรียสิบเว้ยสิ่งการนั้นมีอุปนิสัยได้สิ่งการนั้นมีอุปนิสัยมันยืนยันได้ลูนั่นยังนี่ลูสิ่งกูกายะก็นั่นคู่เรียสิ่งตัวเลยสิ่งจ้าเราเลี้ยงอุปนิสัยได้เอลูชีสิดาวสิมันยิ่งมันยุติสิทีฮันโอตงมากันอะลูมหัพูนานาฮีโนบันดีกายากูกายาเจนดีเอลูกว่าจะชนะนี่ดอเลยสิสุราจารอดีเอลูตะคุเรเวชิบาเลยอะคุลูชาวท้าจาน่ะดัซิเทบาเวลูเอลูเราที่อ่ะดัซิเทลูพี่อ่ะตัวหันยิ่งยุจาทำไมกับพี่จ้าเอ็งลูดั้งใจเท่ลูนี่นายมีสุลุชินลูเรียบร้อยมีมีมีด้าสุต้องเอาชีเร
Aloha to say te. Midazu, Nayoshide, Aloha to say te solution. Pyose at the Kumam Shi. Tamu solure, the Mecca, Ninu de Sur. Aden win the Kulome solution, eh? Aden as Sayoshide, Sangayoshide. Luriada, Sayo Sangayo, Sikaro to say tebe, or Udi jet the Kurebe. But Uma. Quebja chana vido, purely pyota, shija busu, dan yin yu de lukwa. Erilubo vene, kokaya, quebja the lap, sidi ale, quebja nijare, te yau demu, dilu solution, no, yin yu de lukwana mure. Erum yaso vyao, dru yin yu jabu, shout haro, yaso vyaga, sepido mira. Hobi, mami malayo, yo nijaya la. Mami malayo, balu nijab. Noga Luriha di Ninu tole, Mimi Leo Nijanashi, Milio Resura Bao Biora Rondo. Abio Bari, Laisa Biro, Kuse, no? Kuseku, Ayon Kamgo Nirema, Lutara Hata, Milio de Lucorebo. The Bawa Diago, Messenza, I mean it. Kamgo Ayon Niresiku, Lutare, Taha Milio Jimmy. The Pagani Chimesu, Sinachimo. When you do the reha, Mamilio de Musura Palelose, Kudu Kamu Lopo, Mamilio de Mu, Kudu Kamu Lopo, the Diaraha, Mamilio Chimichi, Lulonga, Shaula Re Kama, Sazia Shayararu, Nizia Shayararu, no, Tariga, the Pawada Limchidi. Loga ma dari sani halewe duruwe Eisa kama lusre day Eita ye, sara ye, kama gong ye Thi tom yu waro Dharawarai ma, shi cha Eri tom yu day newe chen gong ni Viliyo re lukhore Luriya le nese ne siwa ye ke sa te kure ne Chen gong ni Viliyo re lukhore Pabilu rozuro, sinha jimo Sazayaru, Wosayaru, Nizayaru, Sibaye Gesa, Tigesa in Ejibe, Cheng Kong Biro, Nime Solution, Luye, Pawa, Tateta, Kalasura, Tawarama, Mahota, Majakeme, Kong Songama, A Chain Sura, Tawara, Yishanide, Yajida Chede, A Chain Kong Walushin, Titega, Pa, Juri, Yale Male, Mamma Yabu, Colony, Lodiha, The Boa Danasa, Dreddy Jive, Tanaya Dreddy, Pama Bama Mabu, Naboa Dred Pama, Pinsen Tamu, Meshivu, Tiboa Pshila Reboama, Mimi Leoyo, Ayon Kamgo Nirema, Sipio the Lu Nidua Vido, De Sondare Kajaro, Pama, Pamala Repi, Agudurin, Twayareka, Naboama, Dide Pu, Ninja Donane, Tulusura. Era Jamulu. Pawa yala reka, mami malio, niyame. Mami malio sura, tambushi de aloha pahale. Eri tambushi de aloha lofu lurepo. Tambushi de, tibuwa de mobu, tandayama bawa, kaunsahabu dre, pari lotin nale. Suwadu, tibuwa de rebu guriha. Sazia ne wosia ne darede, chenko yamala. Mahobu, losiari barishiro sui. Adipinyari Sivu Atoame Adipinya Sureniyama Sivai Pinyale Pame Lumu Ye Pinyale Pame Tire Ye Chire Pinyaro Lodena Ne Malodena Quecha Dire Adi Tama Pinyam Yosura Sivu Atoame Eriluma Madi Usunushi Kubuaha Tambo Alone Nerwale Tajamu Yalare Pawaye Adi Maya on Josa, Shabu Jaya. Adishi did Ludadi of Shippo Loa, me. Edago, Mamimalio, Nere, Tidu Yora. Ero Mamimalio, T. Shinuru Daru, Shinandiaru, Shinkimilaru, Pelu Mamimalio, Jojo Sada, Nija, the Lay Lusu. Shout, eh, Shinuru Daga, Usam Vido shout. The Vido Room, Mamimalio, Nere, Sura. The video rule Nizin Longani, the video Lojade Nizin Longan Soram, Yamya Sada Mahogu, Jan or Rima.
ตบีรอดูอ่ะเฉยไม่ใช่ยากรรมฐานนั่นลงด้วยเนี่ยเฉยตมาบ้าเว้นซาเรเฉยส่งงานตัวเรเฉยเวียวิสาสาวยเดเฉยตู้เย็ดแต่งเดียวแต่งบ่เนาะตู้รู้เลิกเดเลิกเดียมันนั่นเนี่ยมือดาวเลี้ยงเดเฉยงานนี้ทราบวิโรเฉยมันเวียวิสาเลิกเดเลิกจ้ะส่งงานตัวเรเฉยส่งงานตัวเมย์เปลี่ยนอะไรเข้ามา ส่งสารเลยเชิญส่งสารไหมวิญญาณวิสัยรู้ไหมเชิญนี่เลิกเดเอ็นอะไรเลิกปีเดียกันแต่บุษย์สิสมเชิญเดแต่มาว่าวิญญาณบีโร่ที่นี่เอเชียนตัวแต่นี่อาเป็นเจ้าแม่สุนกรรมฐานภาวนาอัตถุบีโร่ที่บีโร่รู้ฮะเชิญกูกงเสียใจเลยอะไรฮันดาที่บีโร่รู้ด้วยสมบีโร่สกับเจ้าหนีละเนาะจะมีสิ่งใดสกับเจ้าหนีละมีมีสิ่งบุ ตัวเดียวจะวิ่งรู้ง่ายแต่เชยแต่ยานน่าจะเลยแต่ยานสวยนุ่ยจะเลยง่ายแต่เชยอันนี้เรื่องที่ยานสวยนุ่ยเรื่องที่ยานน่าเลยที่ว่าก็หัวเราะจันเนี่ยนับว่าน่าท้อเนี่ยแต่ยานสวยนุ่ยเรื่องมีมีเนี่ยโอ้ที่รู้มันลิลูกบาร์เนี่ยเอรีนี่เนี่ยจะวิ่งรู้ฮะมันไม่มีเลยนี่ทันยาบาร์เนี่ยเลยเยอะสักอย่างชอบเลยชอบแบบเยอะสักอย่างก็ตัวไลน์นายแม่เช่นตรงนี้แม่ที่ยานี ยินยูยินเนี่ยปัตเตเดียรีข้อจะสมบีเดียกะคีเซตวาร์เป็นกูจ้าตัวรู้สอปาลีลีเอกะสุเรจวะยามาซาบีเดมารอปัลเลเลลุนนั่นเป็นปีจาร์ก่อนเนาะถ้าเกิดอารอปาลีนั่นเป็นเสกะปาลีลีเอกะปาลีลีเอกะสุรายวายนั่นเป็นวายลีตัวมหุยงเอกลีเอรีปาลีลีเอกะสุเร ชัวร์กันเลยนี่มาโตอุจิโตอุจิเอริโตอุจิกูรักขิตาวนาลูที่เราเข้าเรื่องสองชาวทาร์เรโตอุจิเอริโตอุจิเรามาเอ็มดังลาบาบีโร่เย่อวตารเขาเนี่ยอินเจมเป็นยีดเป็นชีเอริอินเจมเป็นยีเอามายาสอบยาตรินต้องมุสุเรกรรมฐานยองนี้จะชอบชีเอริกูยาสอบยาจะบาร์เรจัวตัวบีโร่ปาลีเดียกะชัวร์อันนี้กะ เรื่องขี้จ้าสุนัขโตเทมาสิเดเอ็นเจมินอภินิอามายาสอบยาเซวามิโอวากาดอมุเรตัดดอลลิสเนลลิเนตบาร์เรนีเรวาดวินตงลาบาลูมยาสอบยาฮะปาลีเดียกะยูอาลีอุสงันจวาบิโรโตเรมาตบาร์เรนีเรเอริเชย์มา เอริวาดเว้นกาลามามยาสอบยาอันนี้เนี่ยเตรียมมาขอเบียวบีโร่ชิชวยอเมปุกุมิชิวมิชิดีด้วยเจ้ามยาสอบยาที่วาดเว้นมาตบาร์เรตเรนต้องนิทานนับเสด็จดอกกาดารีเอจูกูสองเยียยินสองเยลุไม่ยายินยาสอบยาฮะอีอีชันยันเนี่ยตบาร์เรกูเรนต้องอะไรเชิงคำอยู่เลยสิเดบ่ตัวโตลูดารีอันนี้เนี่ยดายาฮอร์มาบิวเป็นเมลุ ยาสอบยาโก้ลายอบีโร่สิกาจาร์เน่นั่นดีเจมารีอุโรยาสอบยาเมียรันเตียร์มาขอบีโร่บีโร่นี่ละเว้ยอยู่เรื่อยๆส่งงานจ้าเรื่อยขามาเลยเว้ยเตียร์มานาจ้าจาร์เป็นกุรีจูชิอาชิจังสมะโอวาระสักะเมนจ้าบีโร่ตัวเรื่องลูกยาสอบยาเอรีรักขิดาวนาตันทาสุเรตัวอุจิเรงะตัวจังลีมาเรื่องต้องนี่ละ เอ็นลูกเรียนตรงนี้เลยใช่ไหมได้ใช่ใช่ไหมโอ้เส้นอกแท้กันนี่วิโรเส้นนี้ดีกว่าเส้นนี้ดีกว่าค่ะค่อยถอยหลังน้องก็ตู้ไหนตู้น้องก็ตู้น้องป่าเส้นนี้ยัดเชียบไปแล้วตู้ดีกว่าเนี่ยถอยหลังเองพาพี่ลูกตู้ก็เส้นอกตีเนี่ยมันนี่รอไว้เนี่ยดีกว่าเนี่ยช่องถอยหลังเลยเลยสุดเลย ตัวเส้นนี้เรามาจีเล่จีมาโซเส้นเนี่ยข้างสองเล็บชิดเส้นสุดเรื่องตัวว่าฮะเอาเลยนี่ลิสิจัดแต่ข้างนี้นี่เรื่องเส้นแต่ข้างนี้นี่จาระมาหูมีอาพิเอาเลยเดินเลยนี่วิโรเอริเดินเนี่ยนี่เรื่องข้ามาเส้นมาเลยเว้ข้างสองสุดละชิดฮัลโหลกาเวเบียร์เส้นข้างสองนี่ตัวก็เราไปจาระปัจจุบันส่วน Tu sabu te kaili wu chou cha lai le,
tu nak kabarai seniaga wine lupi lo sahaja le, ye tau lu seniaga tu jokui bi lo ye le sen tau jare, aido ye le cici matau ya bu, ye le we kongong masaya bu, dekai dekai di le we tu kongong masaya, kongong masaya lo, tu ye naulai nauba sen odi ne yo yo no no niara tu sedemah nyingui la le, teri sami melu, no, nyingui la le. Nau sedih niana lo, nyingui la lo. Tuha, nau ka sen sen nau lain nau bari sen okaya ni biro. Tidak sih kuat walabi. Yeso biar rendau ne di rakida wanata nasure do okay ma yau lah. Do okay yau lah biro. Eri seniya. Yeso biar ye mida swang ari jang. Piyau mianlay thane de piyane. Tu sih deh ma le sen dalung icham biro. Yasabhyāhu vajivungeri pyūpīrē. Alū leya sītāha nūcāna pīrā. Yasabhyāhu yādhīvuru amitān ērē kāma yevūyāāṁ tuā pēlō lōtāṁ suyī. Tēne sū, tēkāyāvde sū, sū pīrā. Mīmūy, sēn pēlō mīmūy leelū sūrē kāma. Akūkhe nē nā jīmē suyī, tūsāne lū pīyāma vē. Sīkhe tōngārā lūvē pīpī, dreisāme pīpī. Mīyā āṁ bālāvā rāṁsū. Tī annyitā timmā nachāṁgū pōyārā vē. Ērālū pūtē kāmā pūvīrā mīpṣitā. Ērālū pūkhūṁ pūcīlū śhīrūṁ ākhārē. Ērālū vē sēnīyā lēvē. Tī kāyīnchāvdīhū tachāṁ nē tachāṁ nāmāṁ nē kāpīrā pūtē kāmā mīpṣitā. Mīpṣitā rā ārī mīgū pūvīrā mīgū. Mīpūrē mā jautāunī tē, tē bī, tūtā chāng kāng bīrā. Yāsābhyā yē chūkū yē āyīnē mā, ērī jautāunī rīgū. Mīpūtārē jautāunī vāyītē chālē tē kā, jīhā nūyī tārē. Sēnsūrē dharvā gālēvē, atīnyā sīrē dharvā mīvē. Lūrīnē amitāmā nībīrā, atīnyā sīrā pīlū. Tīkaisā māpṣī pūlūrā pjolūmīyā, Tapi ini jadi di masalah sih. Anuaya orang tua jasa biar wujudnya pure lo, sabi deh mana dulu macam tentara sih lepo. Ini lo, paling liye kat doma, seni kalau jasa biar pure, jasa biar kalau kena mibiga yang ni, di agoe abjari ya cama, acem yang ni dek. Osu naku kwe piro chemyane de kodami yahane. Di yahane ne pyoya soya so somaya atamlani jaya sithema asimabhyelu miyasabhyaya dvare nime su twala. Sinyiya le toduwe sin othema di tu chocha lai de te kaingo lusara rupture yin yirema Simbong ngeri yani biro, so biro, yiri na on lo dharu. Dhari sithema nyingui lalu, tu le dekau netwa la. Yasabhyane laha biro, sounya le. Sounya rahu, yasabhyaga. Sinza nanshin biro, di menjara zakali dekhushi le. Ha menjara so, itan nagata nagina, ita dhandata hati no. Tamedi Satan, Satana, Jatheko Ramati Vani. Di Simyaunyiya Sait, Ngāvyāya Sait, Nyasabhyāhu le nāgālu khore, Singhu le nāgālu khore. Phyāhu nāgālu khore jaro, Agudhuri malaudhavu, Avdanjāre laudhi malaudhavu sure, Devene nāgālu. Singhu nāgā, Jahanda, Kilita adwa kene bhagule naga. Akuji sensore aswayashire sengau nyiye sai. Ngābhyāya sai. Torema echanya ta ure nilure sai ha. Lābhira thadu nyimya pshane java lālu. Nyaswabhyāga tuibhira tisakāgu mainjāna pshate po. Erilu mainjāvira nyaswabhyāha tawāre kalapalu. Sewa miyokma. Pali liye ka shwa ani ka rakita sure to oute ma dvare ichan zwa drindau ne. Vajjote kha jaro. Di jare ma
ชานนารุจั่วลาราปาลีเดบ่ชานนารุจังอายะเนจั่วลาเดวัจจุเดกะยัสสะพะยาสีลาสิกะยัสสะพะยากะเตยารมะขอฮ้อปี้เดกะมายัสสะพะยาปาลีลีเดกะต้อกะนิระคิตะต้อกะนิถั่วปี้ดอตาวะทิปี้เบกุจั่วตวาเดเอ้อเอ้อเนลุตาวะทิปี้เบกุจั่วตวาเดกะมา ก็ตามีปีมาจังเองเด็กยศวิญญาณสิ่งสัตว์ปีลุไม่ยั่งละอ๋อนับเป็นขับเช่นนี้เด็กยันนี่ยศวิญญาณจ้าตัวปีลุเลยตระหนี่จ้าอย่างที่ยันนี่เปลี่ยวลุสุลุไม่ยั่งลุยิ่งยอมขอเปลี่ยวตัวเลยมาไล่หน้าจ้าวุสุเลยตระหนี่จ้าวยันนอรีที่ลุสิ่งสัตว์ยิ่งยุบปีละพยากรณ์สิ่งสัตว์ตั้งเนี่ยน้ำมันท่องเนี่ยยันนี่สูบีร์ก็ตามีปีก็ อุปัตติการิกะสีเวจาร์สีเวบิโรดียานิฮะดีโกโรริฮะทุกด้วยอเมียสีจูเมพียงลูกเดียสวาบยาทีมาเดรนต้องนิลุชินทุเรวิตยานายาเมยสวาบยาหุสิกาจายาเมอากุดียานีนับเสมูจังยสวาบยาเดรนทีมามณีโรบุปหุโนอามากันอนัตถะตะการะกา ทีโกรอรีฮะทุกด้วยมีอาชีพจูเมพียงลูกเดอุปาลาปะกาวาเปกันโดดทีโกรอรีน่าเชื่อเลยยศวิญญาณเลยที่มามันนิโรเวเนตจะช้าจ้าตัวเลยสุบีลูเรก้ามาจีบนับเชื่อบีโรพาลูกจ้าตรงส่อทีโกรอรีดีนี้กันอิสาบีโรทุกอายุเดิมมาบีโรส่งเล่มมาลาวโนบุแต่ยี่เด็กก็ต้องมีปีกันลูเรก้ามีไรด้า ไปพูดยี่ลาลาดีกรอโอสุเรกะไปกรอลาลาส่งเล่มเราที่พูดยี่ยานี่เนี่ยเลยไปอยู่ที่ลิซามุมาบียาวเอริลูนี่ไรเด็กข้าจารย์ที่กรอรีฮะสิทธะจ้าสิทธะจ้าลาบีโรตรุเยอมาตรุมีนลาวาเลจุโยวารุงกาลามาเซนเยเยดิลูนี่ยาเลวาเลจุโยทุมยศวิญญาณตัวบีโรจอมังวัชมา ต้องมาวันช้าไหมลูกสบิโรเอริยานี่ฮะว่าจุดเด็กใช่ไหมยศวิญญาตรินตัวเนี่ยยศวิญญาว่าจุดลูกจ้าตัวเนี่ยตาวที่มีเป็กุพีทัลลาจ้าพยายามกรอบกุวันช้าบุพยายามสมาร์ตสกากุมาไล่หน้าเวเนสันจิเมลูกเฮดน้ำมันท่องเงียดอะไรอยู่เปลี่ยนบีโรวันช้าบุต้องมาโมสบิโรที่กรอรีอัตวลาเกจ้า เอรุทวนละเรกามาอ๋อตุโรเลยยาวโตเมสุบิโรทรินจานาโรทรินเมจานาโยเชนตาริปุตระทุสิมาโมกลานุสิมากัตวารุสุเรทิจันทบีริกะยะสวาบยาโอชาวจาริเอริเทเมยะสวาบยาโอชาวเตกุโรริฮะเซวาสิเดโมเอริเซวากะ ชินดาริปุตระปาเรเนาะชิมมอกลัมปาเรชิมมหากัตวะปาเรชิมมหากิสานะชิมมหากปินะชิมมหากุฏิกะมหาสุนะเชนุโรธาเชนยุระเชนอุบาลีเชนยาหุลาลุเสวะเอริเชมาตรวจเช็คบีโรจิเมสุนะเชนยาหุลาสลีนิเอเวลาเผชิดีเดปองกุยินอันนี้เนี่ยชีเดได้ไหม ที่ยศวิญญาณที่ยานอริยาตอนที่ท่าจารีก็ต้องมีปีมาเชื่อมยาบีโรพยายามจะการเอาน้ำท่องในกุโรรีล้านีบีล้านีเลยเช่นตุรุกุที่บีโรรูพลูสัสสัญญาเมลีเนาะพลูสัสสัญญาเมลีตุรุเนปัตเตบีโรพลูไลนายาเมลีสุราหูยศวิญญาณเข้าใจเลยเช่นดาริบุตรังก์ชาวซาบีโรชาวตากระทำบันดีติดตุปฏิปิสามี ดีกรอรีเนี่ยปฏิบัติดีวิโรุพลูสพลูไลนายามาเลยพาวลุรุนโซดีกรอรีอ่ะนับเพคขับเช่นนี้แต่เพนเนี่ยแต่เพนไม่ได้จ้าละไม่ได้เรื่องอุสุนักคู่จะลงลามาสุโรเนาะเส้นอาจีที่อุสุดคู่เล็กขันยันเจเนอุสุอ่ะโอ้เจเนมาโมบุเจเนอุสุหัวเล็กขันยันเลยที่อุสุอ่ะเจเนมาโมบุถ้าปฏิบัติขะจามานับเพคขะนับอุสุกเวนี่เลยจามานับอุโล
ညညဖို့နှစ်ဖက်လုံးညညဖို့ဆိုတာဘယ်လိုလိုက်နိုင်ရမလဲလို့မြတ်စွာဘုရားကိုရှောက်ကြရှောက်တော့မြတ်စွာဘုရားကတာရိပုတ္တရာတဲ့ဓမ္မရှိတဲ့အတိုင်းယက်တိပါလို့မြတ်စွာဘုရားဒီစကားဓမ္မရှိတဲ့အတိုင်းယက်တိပါတရားဓမ္မအတိုင်းဆိုလိုတာကအမှန်တရားပဲကပဲယက်တိအမှန်တရားနဲ့အညီပဲယက်တိပါလို့ဆိုရှင်ဘုရားတဲ့တပည့်တော်ဓမ္မနဲ့ အမှန်တရားဆိုတာရဲ့အမှန်တရားမဟုတ်ဘူးဆိုတာရဲ့တပည့်တော်ဘယ်လိုမှတ်သားရပါမလဲလို့ရှောက်တဲ့အခါကျတော့မြတ်စွာဘုရားကအေးဓမ္မအတိုင်းပြောတဲ့ပုဂ္ဂိုလ်ဆိုတာဘယ်လိုပုဂ္ဂိုလ်အာဓမ္မဝါဒီတရားမဲ့ပြောတဲ့ပုဂ္ဂိုလ်ဆိုတာဘယ်လိုပုဂ္ဂိုလ်ဆိုတာကိုရှင်းလင်းခွဲခြားပြီးတော့ဟောပြတယ်ပေါ့ဆက်စစ်မျိုးခွဲခြားပြီးတော့မြတ်စွာဘုရားဟောတယ်ဟော ธรรมကိုအာဓမ္မလို့ပြောလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ကအာဓမ္မဝါဒီပဲเนาะပုဂ္ဂိုလ်ကောင်းမဟုတ်ဘူးလို့သတ်မှတ်ရမယ်ဓမ္မကိုအာဓမ္မလို့ပြောတယ်ဆိုတာဘယ်လိုဟာတော့ဆိုရင်เนาะဓမ္မကိုအာဓမ္မလို့ပြောတာဘယ်လိုဟာတော့ပါဏာတိပါဒလောကောင်းတယ်အာရိဏာဒါနလောကောင်းတယ်เนาะဒီဓမ္မကိုအာဓမ္မကိုဓမ္မလို့ပြောတဲ့ပုဂ္ဂိုလ်ဟာပါဏာတိပါဒဆိုတာလောကောင်းတယ် ကိုကိုကာွယ်တဲ့အနေနဲ့တရားဝါဒီတတ်ကောင်းတယ်เนาะချင်းဆိုတာငါပြရောကဖြစ်စေရတဲ့ဒါမှမဟုတ်ချင်းဆိုတာတတ်ကောင်းတယ်စသဖြင့်ပေါ့လေပါဏာတိပါဒဆိုတာလုတ်ကောင်းတယ်လို့ဒီလိုပြောရင်အာဓမ္မကိုဓမ္မလို့လုတ်ပြောတာ ਨੇ အတူတူပဲမလုတ်ကောင်းတဲ့အကုသို့ဒုစရိုက်တွေကိုလုတ်ကောင်းတယ်လို့ပြောလို့ရှိရင်အာဓမ္မကိုဓမ္မပြောတဲ့ပုဂ္ဂိုလ်လို့ဒီလိုခေါ်တယ်အဲ့ဒီပုဂ္ဂိုလ
Tayane, Kudu Kamabra, Daya Seva, Era Jaro, Adama, Pure Solution, Eribogua, Arma Waribe. T. Dime, Winayane, Awinaya, Awinayane, Winaya. Yasavia, Soma Mahodao, Soma Lu, Lopiome, Soma Hodao, Soma Mahogulu, Piome, Solution, Adama Waribe. တခါမြတ်စွာဘုရားမဟောတာကိုဟောတယ်လို့ပြောမယ်ဟောတာကြတော့မဟောဘူးလို့ပြောမယ်ဆိုတဲ့ဒီပုဂ္ဂိုလ်နှုတ်ကလည်းအာဓမ္မဝါဒီပဲတဲ့ဟောနောက်တစ်ခုကဘာလို့ဆိုလို့ရှင်မြတ်စွာဘုရားသခင်ကိုရောမြတ်လိုင်းနာဆောင်ရည်နေကြမဟုတ်တဲ့ကိစ္စကိုမြတ်စွာဘုရားသခင်ကိုရောမြတ်လုံးလိရှိတဲ့ကိစ္စအဖြစ်ပြောမယ်ဆိုရင်လည်းအာဓမ္မပဲတဲ့မြတ်စွာဘုရားလုံးနေကြကိစ္စတခုကိုလုံးနေကြမဟုတ်ဘ
ยาสวาบยากูเรงะอุเรนีเนี่ยช่ำมาบีโรปิญญาธาระมหาอุปเพเนหูเดลุปโยเอเลอารมาวารีเบเฮียปิญญาธาระหูมาปิญญาภูโรปโยลุเชนเลอารมาวารีเบเนาเดค่ะดีกิสาหูโลลุเชนอภิมเตมูสุราหูอภิเตเนลุปโยเรอภิเตนาจาโรอภิมเตมูโรปโยเรท่านเลอารมาวารีเบ เราปอดเอ็บยี่กูเลี้ยเอ็บยี่พี่เปลี่ยวเลยเลี้ยเอ็บยี่กูปอดเอ็บเช่นเราเปลี่ยวเองเลยอารมณ์วารีเบ้เราเช่นเจ็บสีเดเช่นเจ็บไม่สีเดเอ็บยี่กูเลยเช่นเจ็บสีเดเอ็บยี่เช่นเจ็บสีเดเอ็บยี่กูเลยเช่นเจ็บไม่สีเดเอ็บยี่เราเปลี่ยวเองอารมณ์วารีเบ้ที่ยงจันเนี่ยยงจันเนี่ยเอ็บยี่มีหูเลย มายุ่งยันเนี่ยพี่พี่เบี้ยวไหมมายุ่งยันเนี่ยพี่กูยุ่งยันเนี่ยพี่เบี้ยวไหมสโลเชนเนี่ยอารมาวารีเบลูที่ลูกส่งไล่ส่งไล่กูอารมณ์เสียชีคือลูกคอร์อารมณ์บางนัยเดอร์เสียชีมิวเอรีเสียชีมิวอามาอันใดมาเบี้ยวเลยปุ๊กหาอารมาวารีอามาอันใดเบี้ยวไหมธรรมะกูธรรมะลูกเบี้ยวไหมอารมะกูอารมะลูกเบี้ยวไหมส่วนใหญ่ถ้ากับธรรมะวารีปุ๊กเบลู เดี๋ยวนี้อันนี้ตัวบ่มาเจ้าดูมาลูกที่ลูกยศวิญญาณยานอริวปีเดอโอ้เนี่ยเป็นข้ามันยืนยุติปุโรหิตลาลุสินไล่หน้าบุญไล่หน้าดีอยู่ยศวิญญาณเอริเชียมาวิตาคารุนารเวนุสุเรเจ้าเนี่ยก็เจ้ามาอีเดียเลยเสียบยาเลยเดี๋ยววิโรสิโก แต่พ่อเนี่ยแต่พ่อเสมาบีเวเนี่ยอันยิ่งบ้านนี่เลยก็ต้องมีฮันนี่ลาเรลูกจ้าเลยเดี๋ยววิโรดูไปลูกไล่นายอาบามเลยเนาะ
สุรยศวิญญาณอนาถเวนุวิทาคารุเบียวเลยเอ้นับเพื่อนเราไหมลูกเสียชีดาลูกบ้าที่เราเยศวิญญาณเนี่ยที่ยันติมูฮะเป็นผู้เป็นผู้ก็มาเป็นแบบเบียวเยศวิญญาณนับเพื่อนเราไหมเป็นลูกบ้านับเพื่อนเราอ่ะเตียงก็เป็นนาบ้านาบีเนี่ยข้าจารย์มาตุลุเบียวเลยสกาวจีบีเบกุโร เพื่อไปกับเพื่อนสักหาเตียนนิลันจาร์เลยเพื่อไปกับเพื่อนสักหาเตียนนิลันมาจ้าบุลุที่สิบปีเด็กค่ะเตียนนิลันจาร์เราไม่อยู่ว่าเตียนนิลันมาจ้าเราไม่อยู่วันนี้หรอกโอ้แต่การกมาเรียนจาร์ยศพยาอ้าวนิลันไปปฏิปักษ์ข้าจ้ามาจ้าวเวนไลลุชินเปียดนะเช่นไรถ้าจะมูลุนับเป็นข้าพี่นี่เรื่อยใช่ไหมนับเป็นเกวี่นี่เรื่อยใช่ไหมยศพยา ไล่นายไม่ดีสนิทที่กูอะกูรู้เขาจะเกิดอะไรไปปาลิกเลียกะลูซุเนตโตโอกาสนี้ทวารลาบีเต้าที่มีอยู่ยาวละยาวละเรื่อยใช่ไหมอันนี้พอเด็กกูรอรีเนี่ยสอบยาสียาวลาบีลายาวมีรถเต้ามันยาเรื่องวันช้าจาเลยเอรีใช่ไหมเนี่ยสอบยาเงี้ยอยู่ยี่เดียวกูขอบอยู่สมารถมุกเลยถ้าฮะเนี่ยสอบยาตะเคียนกูรอมีตีเป็นเลย เดี๋ยวพี่ตาวการีชาเรามาเนาะเสียสับปีอะไรยิ่งอยู่ยิ่งแบบเช่นเดียวแล้วกูเนี่ยที่บอกกูเลยฮะแล้วกูมีสอบยาสักหาวน้าท้องยาละมาฮู้น้าไปยาละมาตัวเย่อามาโก้ตีสีบีโรมายาสอบยาเอ๋สมาโก้ไล่นาจาละเช่นเป็นยาแบบเช่นเป็นเพื่อสีแบบเช่นน้าสมามีด้าสูอัดเวมาแบบเช่นเนี่ยเพื่อเวียนลาวีสโลชิน มีบารีฮะติดตะปีโรติดทายาจัดนี่ก็มองน้ำมันในยาวจามาปฏิบัติขับเชื่อไปส่วนเนาะนี่ก็จามาปฏิบัติขับเชื่อประตูเป็นมาไล่เนี่ยตาตมีเรียนนะว่าจามาไล่แม่สโลชินดีมีบ้าตาตมีก็ตู้เป็ดเอาไปเลยเด้งาเป็ดเอาแบบเช่นเด้งที่รูปย่อละมาไปเนาะพอเรื่องสูรุ่ยเสียมามามาหน้าสุราชีจ้าถ้าจะว่า เอรุลูดูเนี่ยดูเสมาบีจาราวุสุเรชัยมาเนี่ยเพื่อสโลมามันยากะยัดตีโบดาเลยสมะโอระปีชามาพี่เด้เอรุลูมาเป็นไหนมูแต่เพื่อนนั้นไล่แม่สโลเชนเนาะเป็นไล่เดรุเนี่ยนั่นไล่เดรุทำยุบเชลามาเวอีนั่นจะมูยศวิญญาณเก่งกรมยาฮะลูดาดูปีดาสวะอดีญญ์สีเดลูดาเจนนาทาร์เดลูดาพี่ดีด้วยเจ้า ก็ทำยี่ห้อนี่ปฏิบัติค่ะยิ่งอย่างยศวิญญาณตีมือเรนนี่เรนเนี่ยต้องชาบีโร่เช่นยูบีโร่สมัติตนเองเกิดอีกด้วยเจ้าน้าสงฆ์ก็ทำยี่ห้อนี่ฮะโยโจบีโร่กูมาโก้กูวังคามีอาลูฮะที่ปฏิบัติค่ะยี่ห้อแต่เนี่ยเป็นมาเป็นอาลูปีเลบีโร่ตัวเลยเกี่ยงยี่ด่ายศวิญญาณจะเพิ่มดันไล่บีโร่เปลี่ยนไล่ไหม ไม่รู้ว่ามาเลยผู้ประกาศมันเนื้อสุลุ่ยแต่เพื่อก็ไปรู้มายศวิญญาณผมมาจีนน่ะมาโมบุแต่จะมุ่งยศวิญญาณนับเพื่อสรุปนับป่าชาบีโร่ยินจีติมวยองสมาระฮะนับเพื่อดาลโลกาดารุอัดเวแต่แกกูจูบันอัตโตเชเป็นเช่นเดียร์ดาริกูสันมูนายูบีโร่พยาวกูเวสิกาจันเนปุระบาดาวินตุโรเซนปองลุงฮะ มิมิโร่เนื้อเสียงบัวมาเลยเว้ยที่เจ้าเนี่ยดูมันเต็มยามบุษเลยจารีเรามาวิญญาณมิโร่สีลาเรเฉยมิโร่มาปฏิบัติการจ้ายาวลาบีสุเรเฉยมามันกันเนี่ยยัดติมูเนี่ยจะต้องน่ะพี่เลี้ยงจูซาอาทุกจ้ามาพี่เด้เอเดลูมาจูซาอาทุกมูมาพิวบุษโลชินจะเพ่เพ่มามิมิโร่ฮะส่งยาวตัวบีน่าสมะพี่เชนลูกไม่ยานไหนเนี่ย มาจีนไหนมาชาไหนสุดเลยเทยาวตัวพี่รู้ลูกเย่อไปงวยนักคือฮะเกี่ยวกับพี่สิตัวไหนเนี่ยเอ๊ะได้ยังมูเดียเช็คเห็นตัวเดิมเรื่อยได้เปล่าเนาะโลกาดารุดเว็บยาวไรจูบันยาฮะสันมูนาทาบีโร่จิโนลิซาเว่ก้าวเนี่ยเอริจิโนเวลิซาเว่ก้าวนาเรียนยาสอบยาเย่ชาวเยมูบุพว่ามาเต็งงานจะยูบีโร่ดูเดือดวิฮาเลยมันกันเนี่ยชาวเยมูเนี่ย โลกาจีรู้อะไรไว้เนี่ยมาเขาอยู่ชั้นไหนพี่อ๋อจูจูซาสาวยาจามาพิเศษเลยกูซีตัวจ้าพี่รอ
ဘုရားမြတ်စွာဘုရားရဲ့ခုံကျေးဇူးတွေကိုအာယုံပြုပါကြည်နူးတဲ့စိတ်ထားနဲ့ဘုရားတို့တည်းဒီဘာဝနာတရားပွားများနိုင်ကြပါစေကုန်သတည်း